హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. సో గైస్, ఈరోజు ఇవాళ వీడియోలో నేను ఎస్ఎస్డి అనేది ఎలా మన పీసీకి ఫిక్స్ చేసుకోవాలి అనేది అయితే నేను ఈ వీడియోలో అయితే మీకు చెప్తాను. సో ఇది చూసుకున్నట్లయితే ఎస్ఎస్డి అనేది మనకి ఈ విధంగా అయితే ఉంటుంది. సో మీరు చూడొచ్చు గైస్, ఎస్ఎస్డి అనేది చాలా చిన్నగా అయితే ఉంటుంది. మీరు అనుకున్నంత పెద్దగా అయితే ఏముండదు. మనకి ఇంతకన్నా చిన్న ఎస్ఎస్డీస్ కూడా ఉంటాయి గైస్. సో అవి M.2 అంటారు వీటిని. సో ఇదైతే నార్మల్ ఎస్ఎస్డి. సో ఈ శాంసంగ్ బ్రాండ్ అయితే ఉంది. అండ్ దీని బాక్స్ అనేది మనకి ఈ విధంగా అయితే ఉంటుంది. సో దీని యొక్క అన్బాక్సింగ్ అయితే నేనేం చేయడం లేదు, కాకపోతే ఎలా ఫిక్స్ చేయాలనేది అయితే నేను చెప్తాను. సో ఇప్పుడన్నా ఎస్ఎస్డి అనేది కొన్నప్పుడు మీకు మీరే ఫిక్స్ అనేది అయితే చేసుకోవచ్చు. ఎస్ఎస్డి అనేది పెద్ద ప్రాబ్లం అయితే ఉండదు. చూడండి, మనకి ఎస్ఎస్డి అనేది ఈ విధంగా అయితే ఉంటుంది. మనకి ఇక్కడ 2 పిన్స్ అయితే ఉంటాయి. మనకి పవర్ సప్లైకి ఒకటి ఉంటుంది, అండ్ మనకి ఇంకోటి డేటా ట్రాన్స్ఫర్కి ఒక కేబుల్ అయితే ఉంటుంది. దీన్ని సాటా కేబుల్ అంటారు, దీనికి పవర్ సప్లై కేబుల్కి సంబంధించింది అంటారు. సో మనకి ఇలా 2 కేబుల్స్ అయితే ఉండడం జరుగుతుంది. సో ఈ స్పీడ్ పర్పస్ కోసం అయితే కొనుక్కోవాల్సి ఉంటుంది మనం ఎస్ఎస్డి అనేది. సో మనం పీసీలో ఎలా ఫిక్స్ చేయాలి అనేది చాలా మందికి అది తెలియదు, ఎస్ఎస్డి అనేది. సో సింపుల్, అది చెప్తాను నేను ఇప్పుడు మీకు చూపిస్తాను ఎలా ఫిక్స్ చేయాలి మన పీసీకి అనేది అయితే, క్యాబినెట్కి. దాన్ని ఫాలో అవుతూ మీరైతే ఫిక్స్ అయితే చేసుకోవచ్చు ఎప్పుడైనా కొన్నప్పుడు. సో గైస్, ఇప్పుడు మన పీసీకి ఎస్ఎస్డి అనేది ఫిక్స్ చేసేద్దాం. సో గైస్, మనం క్యాబినెట్ అనేది ఓపెన్ చేసిన తర్వాత మనకి ఇక్కడ చూసుకున్నట్లయితే హార్డ్ డిస్క్ అనేది ఇక్కడైతే ఉంది. సో హార్డ్ డిస్క్ అయితే ఏవే కేబుల్స్ ఉంటాయో సేమ్ ఎస్ఎస్డికి కూడా అవే కేబుల్స్ ఉంటాయి. అండ్ మన డివిడి డ్రైవ్ ఉంటుంది కదా, సో దానికి కూడా అవే కేబుల్స్ అయితే ఉంటాయి. సో అన్నిటికీ కామన్. సో మరి ఎక్కడ ఫిక్స్ చేయాలి అనే డౌట్ అయితే ఉంటుంది కొంతమందికి. ఇక్కడైతే ఫిక్స్ చేసుకోవడానికి అయితే ఉంటుంది లైన్స్ లాగా. సో మనకి అక్కడ అది లేదు కాబట్టి హార్డ్ డిస్క్ అనేది ఇక్కడైతే ఫిక్స్ చేసేసాను. అండ్ మనం ఇక్కడ చూసుకున్నట్లయితే కింద మనకి హోల్స్ అయితే ఉండడం జరిగింది. సో ఈ హోల్స్ దగ్గర అయితే మనం అయితే ఈ ఎస్ఎస్డి అనేది ఫిక్స్ అయితే చేసుకోవచ్చు. మనకి ఎటువంటి ప్రాబ్లం అయితే ఉండదు. సో ఒకవేళ ఇన్ కేస్ ఇక్కడ వాళ్ళకి ఏ ఆప్షన్ లేకపోయినట్లయితే ఇక్కడ ఫిక్స్ చేసుకోవాలి. సో అందుకే కదా మనకి వాళ్ళు హోల్స్ అనేది ఇక్కడ ప్రొవైడ్ అయితే చేశారు. సో ఈడైతే మనం ఫిక్స్ చేసేద్దాం. సో మరి ఫిక్స్ చేసే ముందు దీని యొక్క కేబుల్స్ అయితే నేను మీకు చూపిస్తాను. సో ఏ కేబుల్ అనేది దీనికి ఫిక్స్ చేయాలి అనేది అయితే. అండ్ ఇక్కడ చూసుకున్నట్లయితే మనకి పవర్ కేబుల్ అయితే ఈ విధంగా అయితే ఉంటుంది. సో చూడండి, సో ఈ విధంగా అయితే ఉంటుంది పవర్ కేబుల్ అనేది. అండ్ ఇక్కడ చూసుకున్నట్లయితే చూడండి మ్యాచ్ అవుతుందా లేదా. సో ఇవి ఏంటి అంటే సాటా పవర్ కేబుల్, అండ్ ఇంకోటి ఏంటి అంటే గైస్, ఇగో ఈ సాటా డేటా కేబుల్ అంటారు దీన్ని. సో చూసుకున్నారా, ఇది సాటా డేటా కేబుల్. సో ఇది పవర్ కేబుల్, అంటే సాటా పవర్ కేబుల్. సో ఈ 2 కేబుల్స్ తోటే మనము ఈ ఎస్ఎస్డికి ఒకటి పవర్ సప్లై కోసం ఉంటుంది, అండ్ ఇంకోటి డేటాని ట్రాన్స్ఫర్ చేసుకోవడానికి అయితే ఉంటుంది. సో కొంతమందికి ఏంటంటే ఇవి అందరికైతే 2 అయితే ఉంటాయి. సో వాళ్ళు కొనేటప్పుడు 2 ఇస్తారు. ఇన్ కేస్ మీకు ఒకటి హార్డ్ డిస్క్కి, ఒకటి డివిడి డ్రైవ్కి అనేది ఫిక్స్ చేస్తారనుకోండి, మీరు ఎప్పుడన్నా ఎస్ఎస్డి కొన్నప్పుడు మీకు ఇంకా ఎక్స్ట్రా కేబుల్స్ లేకపోతే మీరు హార్డ్వేర్ షాప్లో కొనుక్కోవచ్చు. మీకు ఇటువంటి సాటా పవర్ కేబుల్ అండ్ సాటా డేటా కేబుల్ అని అంటే వాళ్ళు ఒక 50-60 రూపీస్లో వాళ్ళు అయితే మీకు ఇస్తారు. సో మీకు పెద్ద రేట్ కూడా ఉండదు, మీకు ఆన్లైన్లో కూడా దొరుకుతుంది. అండ్ మీకు బయట కొంటేనే ఇంకా తక్కువ ఉంటుంది. సో మీకు ఇటువంటి 2 కేబుల్స్ అయితే ఉంటాయి, వాళ్ళు ప్రొవైడ్ అయితే చేస్తారు మీకు. సో ఇన్ కేస్ మీకు ఆప్షన్ లేకపోతే, అంటే మీకు ఎక్స్ట్రా పెట్టుకోవడానికి ఆప్షన్ లేకపోతే, అప్పుడు మీరు ఇటువంటిది అయితే కొనుక్కోండి. సో ఇప్పుడు మనం ఇది ఫిక్స్ చేసేద్దాం. సో గైస్, ఇక్కడ చూసుకున్నట్లయితే మనం ఫిక్స్ అయితే చేసేసాము. అండ్ ఒకవేళ మీరు ఫిక్స్ చేసేటప్పుడు కూడా ఎక్కువ ఫోర్స్ పెట్టి కూడా మీరు చేయకండి. సో ఫోర్స్ పెట్టి చేసినట్లయితే దానిలో ఉండే చిప్సే కాబట్టి ఇరిగిపోతాయి. సో అప్పుడు మీరు కొన్ని కూడా లాస్ అవుతారు.
సో ఇప్పుడు మనం ఫిక్స్ చేసేసాం కాబట్టి ఇప్పుడు కేబుల్స్ అయితే కనెక్షన్ అయితే ఇవ్వాల్సి ఉంటుంది. సో చూసారు కదా గైస్, నేను 2 కనెక్షన్స్ కూడా ఇచ్చేసాను. పవర్ సప్లై కోసం అండ్ డేటా కేబుల్ కోసం అయితే 2 కనెక్షన్స్ అయితే ఇచ్చేసాను. సో గైస్, ఈ విధంగా మనం మన పీసీకి ఎస్ఎస్డి అనేది ఇన్స్టాల్ అయితే చేసుకోవచ్చు, ఇన్సర్ట్ అయితే చేసుకోవచ్చు. సో ఈ వీడియో మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి అండ్ అదేవిధంగా మీ ఫ్రెండ్స్కి అందరికీ అయితే షేర్ చేయండి. అండ్ సో గైస్, కింద సబ్స్క్రైబ్ ఆప్షన్ ఉంటుంది, ఖచ్చితంగా సబ్స్క్రైబ్ అయితే చేసుకోండి. అండ్ అదేవిధంగా బెల్ ఐకాన్ మీద క్లిక్ చేసి బెల్ ఐకాన్ కూడా యాక్టివేట్ అయితే చేసుకోండి. సో గైస్, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.